కంటే చంద్రబాబు పాలన మళ్లీ రావాలన్నారు నారా రోహిత్. శ్రీకాకుళం జిల్లా ఎచ్చర్ల నియోజకవర్గం రణస్థలంలో ఎచ్చర్ల నియోజకవర్గంలో ఉమ్మడి కూటమి బీజేపీ అభ్యర్థి ఈశ్వరరావుకు మద్దతుగా తెలియజేయడానికి సినీ హీరో నారా రోహిత్ క్యాంపు కార్యాలయానికి వచ్చారు. రాష్ట్రాన్ని అభివృద్ధి బాటలో నడిపే దమ్మున నాయకుడు నారా చంద్రబాబు నాయుడు మాత్రమేనని, విజన్ కలిగినటువంటి నేతకు ప్రజలు మద్దతుగా నిలవాలని నారా రోహిత్ కోరారు. కూటమి ఎమ్మెల్యే అభ్యర్థి ఈశ్వరరావుకు కమలం గుర్తుపై ఓటు వేయాలని, ఎంపీ అభ్యర్థి కలిసెట్టి అప్పలనాయుడుకు సైకిల్ గుర్తుపై ఓటు వేసి ఇద్దరు అభ్యర్థులను గెలిపించుకుని రాష్ట్ర ప్రగతికి అండగా నిలవాలని ఓటర్లకు విజ్ఞప్తి చేశారు. తెలుగుదేశం బీజేపీ జనసేన అన్ని కలిసి ఒక ఎన్డీఏ కుటుంబంగా మేము ముందుకు వస్తుంది. సో ఈ రాష్ట్రాన్ని కాపాడుకోవాల్సిన అవసరం మనందరికీ ఉంది. సో మేము తప్పకుండా ఎమ్మెల్యేకి కమల గుర్తుకి అలాగే ఎంపీకి సైకిల్ గుర్తుకి చెల్లించాలి. ఈ రాష్ట్రం భవిష్యత్తు బాగుండాలంటే చంద్రబాబు నాయుడు గారు మళ్ళీ ముఖ్యమంత్రి అవ్వాలి. సో మీరందరూ ఈ 10 రోజులు కృషి చేసి చంద్రబాబు గారిని మళ్ళీ ముఖ్యమంత్రి చేయాల్సిన బాధ్యత మనం ఈ రాష్ట్రాన్ని కాపాడుకోవాలి. సో అందరూ మనస్ఫూర్తిగా పనిచేస్తారు. మనకి వేరే ప్రాంతం నుంచి వచ్చిన వారే మొదటిసారి ఈ హెచ్ఎర్ల గడ్డ బిడ్డకి చంద్రబాబు నాయుడు గారు, నరేంద్ర మోడీ గారు, పవన్ కళ్యాణ్ గారు ముగ్గురి ఆశీర్వచనాలతో తెలుగుదేశం తరపున చంద్రబాబు నాయుడు గారు నా అభ్యర్థిత్వాన్ని మద్దతిచ్చి హెచ్ఎర్ల నియోజకవర్గ బీజేపీ ఎమ్మెల్యేగా నన్ను నాకు ఇక్కడ అవకాశం కల్పించారు. ఇది మన ప్రాంత వాసికి మొదటిసారిగా హెచ్ఎర్ల మీద భారతీయ జనతా పార్టీ, తెలుగుదేశం, తెలుగు జనసేన 3 పార్టీల తరఫున పోటీ చేసే అవకాశం ఉంది. అలాగే నా సోదరుడు కసిప్ అప్పలనాయుడు, ఆయన ఎంపీగా అతను కూడా ఈ ప్రాంత వాసి రణస్థలం, ఇద్దరు పక్కపక్క ఊర్లోనికి ఒకరికి ఎమ్మెల్యే ఒకరికి ఎంపీ ఇచ్చి చంద్రబాబు నాయుడు గారు ఏ నియోజకవర్గంలోనే జరిగినటువంటి న్యాయం ఈయన ఈ నియోజకవర్గం అలాగే ఈరోజు మనం చేసుకున్నటువంటి ఎన్నికల ప్రక్రియ వల్ల మనం చేసుకున్నటువంటి ఈ ప్రచారంలో భాగంగా చంద్రబాబు నాయుడు గారి తమ్ముడు గారు అబ్బాయి, వాళ్ళ అబ్బాయి చంద్రబాబు నాయుడు గారి అబ్బాయి సోదరు రాజేష్ గారు, నారా రోహిత్ గారు శ్రీకాకుళం పర్యటన తెలిసి మన విషయం తెలిసి మన అభినందించడానికి ఇక్కడికి వచ్చి అభినందించి మీ అందరికీ కనిపించి మనందరినీ సంతోషపెట్టిన